好！運動个時間又到咧，大家跈等呱呱老師共下運動一下哦。好，一開始將𠊎等个雙腳向外背打開來。在這位𠊎等雙腳个距離呢，共樣愛比𠊎等个肩頭還較寬兜仔。著咧，還過做得个人𠊎等將一隻腳，共樣哦，哪隻腳都做得，還過輕輕个將腳向外背轉。好，在這位愛記得哦，𠊎等个腳，腳趾个位仔向外背个時節，另外隻腳个膝頭乜愛記得愛向頭前哦。著咧當好，這下𠊎等敨氣，雙手慢慢仔合起來。好，敨氣个時節，𠊎等正片膝頭彎下去，打開來个該隻腳，膝頭彎彎。好，手踭尋到𠊎等膝頭个位所。好，記得哦，𠊎等身體个力量毋愛全部壓到肩頭頂高，愛恁樣仔，慢慢仔徛起來。好，另外隻手斜斜伸出去，伸勻𠊎等个腰骨，做得个人目珠看到頂高个方向。好，手打開來，身體企穩，膝頭伸直來，還過手摸到後背个腳，另外隻手伸出去，向左片伸出去，共樣𠊎等个胸脯愛打開來。好，手再過打開來，再過一擺，𠊎等正片个膝頭彎彎，手踭放到正片膝頭頂高，肩頭放輕鬆，手慢慢仔向斜斜个伸出去。好，來，𠊎等个手打開來，還過正片个膝頭伸直來，共樣𠊎等敨氣，另外隻手伸出去。好，手慢慢仔打開來，再過一擺，正片膝頭彎彎，手踭摸膝頭，手伸出去。好，敨氣，手打開來，膝頭彎轉來，手摸後背个腳，敨氣向後背伸直。好，手打開來轉來，最尾一擺哦，敨氣，手踭尋膝頭，手斜斜伸出去。𠊎等共樣敨氣，手打開來，膝頭收轉來，還過𠊎等个手向後背伸出去，向另外隻方向伸勻身體。好，手打開，身體轉來，再過一擺，手踭尋膝頭，另外隻手慢慢仔伸出去，拉長身體。好，𠊎等个左手帶等身體，慢慢仔改變方向。好，手愛摸地泥，毋過膝頭做毋得摸到地泥。頭前个腳踏穩，還過頭前个手，𠊎等愛向頂高个方向伸出去，共樣愛記得敨氣。好，𠊎等个手放轉來，摸到地泥，還過後背个腳，腳踏穩來，左手準備好，慢慢仔徛起來。好，𠊎等敨氣帶轉來，後腳腳尖踏好，正手再過一擺徛起來。𠊎等敨氣放轉來，最尾一擺，手摸地泥換另外隻手，徛起來，手伸直拉長，伸勻筋骨。好，𠊎等敨氣轉來。好，共樣𠊎等个腳尖踏穩，還過膝頭離開地泥。好，在這位假使講腳動開，乜做得收轉來一點點仔。試等將正腳个膝頭伸直來，胸脯自然个放下去。在這位停留一下仔。好，𠊎等頭前个膝頭彎彎，身體轉來中央，還過膝頭彎彎。對屎朏開始，身體慢慢仔伸直來，肩頭放輕鬆放下來。好，續下來這下換片，將𠊎等个膝頭還過腳尖向外背。好，另外一隻腳愛踏穩兜，腳趾還過膝頭乜係向頭前。好，敨氣，手慢慢仔徛起來，共樣手打開來个時節，一片个膝頭愛彎彎，腳踏穩地泥，還過手踭愛尋到𠊎等个膝頭。記得肩頭愛放輕鬆，肩頭向後背，手慢慢仔斜斜个伸出去，目珠看頂高。好，手打開來，身體轉來，膝頭伸直。好，手向後背，伸勻腰骨。好，手打開來，再過一擺，膝頭跍下去，手慢慢仔向頂高。好，手打開來，還過膝頭伸直來，再過另外一隻方向伸出去。好，手慢慢仔打開來，膝頭慢慢仔跍下去，再過一擺哦，手伸出去。好，共樣手打開來，膝頭伸直，敨氣另外一隻方向。好，最尾一擺手轉來，還過膝頭跍下去，敨氣，手伸出去。好，這下乜係共樣，手帶等𠊎俚个胸脯，向地泥个方向，還過記得哦，後背个腳腳尖踏實好，愛踏穩兜哦。敨氣左片个手擎起來。好，敨氣手放轉來，在這位愛記得𠊎俚个膝頭伸直還過腳踏穩，保持身體个平衡，再過摎手慢慢仔擎起來。好，共樣手放轉來，還過腳踏穩，再過一擺手擎起來。好，𠊎俚帶轉來，最尾一擺乜共樣，腳踏穩，還過維持平衡，敨氣手打開來。好，手轉來地泥，共樣腳離開，還過腳尖踏好，腳當然無相干，手一點點轉來，身體向後背鬆，還過膝頭慢慢仔伸直來。做得个人，胸脯个方向還較下去，停留一下仔，伸潤𠊎俚个大腳髀。當好，𠊎俚左片个腳彎彎，𠊎俚直接轉到中央个位所。好，𠊎俚个雙手自然尋到正腳，好，正手摸到後背个腰骨，正片个肩頭自然還較後背，目珠看到頂高。好，放輕鬆，雙手尋到左腳，好，共樣𠊎俚敨氣換另外一片。好，雙手打開來，再過一擺，尋到𠊎俚个正腳，正手摸腰骨，做得个人𠊎俚自然正手摸到左片个大腳髀。好，𠊎俚雙手放輕鬆，最尾一擺，𠊎俚敨氣換片做。好，𠊎俚身體放輕鬆，轉到中央。好，下一隻動作，將𠊎俚个正手摸到左片个腳，左手係摸到𠊎俚个正腳，哪隻手先都做得，𠊎俚交叉，身體自然个向頭前放輕鬆。好，雙手放輕鬆，再過𠊎俚个手頭前後背交換，身體再過放下去。好，𠊎俚雙手自然个放輕鬆，再過兩隻手摸到𠊎俚个正腳，自然用額頭摸到𠊎俚个正腳。停留个時節共樣愛記得敨氣。好，再過一擺換另外一片，雙手額頭摸到左腳。好，加油，最尾兩擺，雙手尋到正腳，敨大氣。好，最尾一擺，敨氣交換。好，手放到中央，膝頭跍下去，對屎朏開始，身體再過慢慢仔企直來。續下來愛將𠊎俚个雙腳慢慢仔向裡背肚收轉來。好，續下來兩片个腳企好了後，正腳踏穩地泥，另外隻腳腳尖摸到地泥就好。力量係正腳較多。好，左腳自然離開地泥，𠊎俚个雙手摸到膝頭。假使講腳跌下來無相干，𠊎俚再過一擺就好。做得停留幾久个時間，𠊎俚就停留幾久。敨氣个時節，左腳向後背擎起來，做得个人腳摸到屎朏。正片个手擎起來。好，敨氣放輕鬆共樣哦，換片共樣力量出到左腳，正腳擎起來，手摸膝頭，維持平衡，跌下來再過一擺就好。好，再過正腳向後背，另外隻手共樣向頂高伸出去。好，敨氣放輕鬆，再過一擺換另外隻腳，共樣雙手摸到𠊎俚个膝頭。好，下一隻動作，腳放到後背去，還過手慢慢仔伸出去。好，敨氣放輕鬆，加油！最尾一擺，𠊎俚這下換到正腳，毋使驚，慢慢仔做，準備好正徛起來。𠊎俚共樣向後背徛起來。好，敨氣放輕鬆，在這位𠊎俚个雙腳乜係企好，手慢慢仔打開來，身體向頭前下去，𠊎俚休息一下。好，雙腳伸直，身體下來放輕鬆來。做得个人手摸地泥，好，這下慢慢仔䟘起來。一節一節，身體帶轉來，好，敨氣手擎起來。放輕鬆，手打開來。再過一擺敨大氣，手慢慢仔放下來。最尾一擺，手再過擎起來。最尾手放下來。好，敨氣一下，尞一下哦。